오늘 영상에서는 코골이가 발생하는 이유와 건강에 미치는 영향, 그리고 이를 개선할 수 있는 효과적인 방법 3가지를 알려드리려고 해요. 혹시 가족이나 주변 사람들에게 코 고는 소리가 너무 시끄럽다는 말을 들어본 적 있나요? 아침에 일어나도 개운하지 않고 낮 동안 피로감이 지속된 적이 있나요? 코골이는 단순한 잠버릇이 아니라 건강 문제의 신호일 수 있어요. 영상 끝까지 시청하셔서 건강한 수면 습관을 만들어 보세요. 코골이는 수면 중 좁아진 기도를 공기가 통과하면서 발생하는 소리입니다. 코를 골 때 나는 소리는 기도가 부분적으로 막혀 공기가 통과할 때 발생하는 진동 소리인데요. 일반적으로 기도가 충분히 개방되어 있다면 공기가 원활하게 흐르지만 기도가 좁아지면 호흡할 때 공기가 빠르게 지나가며 주변 조직을 진동시켜 소리가 납니다. 코골이는 단순한 수면 습관이 아니라 건강에 부정적인 영향을 미칠 수 있는 중요한 신호입니다. 심한 코골이를 방치하면 여러 가지 질환으로 이어질 가능성이 있어 건강관리의 중요한 신호로 받아들이고 원인을 파악해 개선하는 것이 중요합니다. 코골이는 건강에 어떠한 영향을 줄까요? 첫 번째, 수면무호흡증입니다. 수면무호흡증과 만성피로 코골이가 심한 경우 수면 중 호흡이 일시적으로 멈추는 수면무호흡증이 동반될 가능성이 높습니다. 수면무호흡증이 발생하면 산소 공급이 원활하지 않아 뇌와 신체가 충분한 휴식을 취하지 못하게 되고 낮 동안 피로감, 집중력 저하, 두통 등이 나타날 수 있으며 장기적으로는 업무 효율성과 일상생활에 큰 영향을 미칠 수 있는데요. 수면무호흡증은 다음 영상에서 다뤄볼게요. 두 번째, 심혈관 질환 위험 증가입니다. 코골이는 고혈압, 심장병, 뇌졸중 등의 심혈관 질환과도 밀접한 관련이 있는데요. 수면 중 호흡이 반복적으로 중단되면 혈중 산소 농도가 떨어지면서 심장의 부담이 커지고 혈압이 상승할 수 있습니다. 연구에 따르면 심한 코골이를 가진 사람들은 정상적인 수면을 취하는 사람들보다 심혈관 질환에 걸릴 위험이 더 높다고 보고된 만큼 건강에 많은 관심을 가져야겠죠. 세 번째, 면역력 저하와 대사 문제입니다. 수면 부족은 면역 체계를 약화시키고 체내 염증 반응을 증가시킬 수 있습니다. 코골이로 인해 수면의 질이 지속적으로 저하되면 면역 기능이 떨어지면서 감염에 취약해질 가능성이 높아지는데요. 또한 불규칙한 수면 패턴은 인슐린 저항성을 증가시켜 당뇨병과 같은 대사 질환의 위험을 높일 수도 있습니다. 네 번째, 정신건강. 코골이가 지속되면 수면 부족으로 인해 우울증, 불안 장애 등의 정신건강 문제를 유발할 수 있습니다. 깊은 수면을 충분히 취하지 못하면 감정 조절 능력이 떨어지고 스트레스에 대한 저항력이 감소할 수 있습니다. 특히 심한 코골이로 인해 배우자나 가족과의 관계가 악화되는 경우도 있으며 이로 인해 심리적인 부담이 증가할 수 있습니다. 다섯 번째, 기억력 감퇴와 인지 기능 저하입니다. 수면의 질이 낮아지면 뇌 기능에도 영향을 미칩니다. 수면 중에는 기억을 정리하고 학습한 내용을 저장하는 과정이 이루어지는데 코골이로 인해 깊은 수면을 취하지 못하면 기억력과 집중력이 저하될 수 있습니다. 장기적으로는 치매와 같은 인지 기능 장애로 이어질 가능성도 높아질 수 있답니다. 단순 코골이인 줄 알았는데 코골이로 인해 발생되는 건강 문제가 아주 많죠? 코골이 원인에 따라 해결 방안도 다르다는 거 알고 계시나요? 그럼 코골이 원인에 따른 해결 방안을 알아볼게요. 첫 번째 원인은 기도 협착과 구조적 문제입니다. 코골이의 가장 큰 원인은 기도가 좁아지는 것인데요. 기도가 좁아지는 원인은 다양하지만 대표적인 요인으로는 비만, 편도비대, 코막힘, 턱 구조 등이 있습니다. 체중이 많이 나가는 사람들은 목 주변에 지방이 쌓이면서 기도를 압박할 가능성이 큽니다. 또한 편도가 비대한 경우 기도를 좁혀 공기 흐름을 방해할 수 있고 코가 막히는 경우는 공기가 원활하게 흐르지 못하고 입으로 호흡하게 만들어 코골이를 유발할 수 있습니다. 이런 문제는 체중을 감소하는 방법이 크게 도움이 되는데요. 체중이 증가하면 목 주변과 기도 부위에 지방이 쌓여 기도를 좁히고 결과적으로 코골이를 유발할 가능성이 높아집니다. 한 연구에 따르면 체중을 10% 줄이면 코골이 증상이 50% 이상 개선될 수 있다고 보고된 바 있습니다. 체중의 문제가 아닌 편도비대, 코막힘, 턱 구조 등의 원인은 의사와 상담 후에 치료를 받는 것이 가장 현명합니다. 두 번째 원인은 잘못된 수면 자세입니다. 코골이는 수면 자세와도 밀접한 관련이 있는데요. 특히
특히 똑바로 누워 자는 자세는 중력의 영향을 받아 혀와 목 근육이 뒤로 쏠리며 기도를 좁히게 됩니다. 이런 경우 공기가 원활히 흐르지 못해 코골이가 심해질 수 있어요. 이런 경우에는 옆으로 자는 습관을 들이시는 것이 좋은데요. 옆으로 누워 자면 혀와 목 근육이 기도를 덜 압박하게 되면서 코골이를 줄일 수 있습니다. 옆으로 자는 습관을 들이기 어려운 경우에는 베개나 수면 보조기구를 활용하는 것이 좋습니다. 허리를 받쳐주는 바디 필로우를 사용하거나 등을 대고 자는 것을 방지하는 특별한 수면 보조기구를 활용하면 효과적으로 자세를 교정할 수 있습니다. 세 번째 원인은 음주 및 근육 이완입니다. 평소에 코골이가 없는 사람도 잠들기 전에 술을 마시면 코골이가 심해질 수 있습니다. 왜냐하면 알코올은 근육을 이완시키는 작용을 하는데 이로 인해 기도를 지지하는 근육이 더욱 이완되어 공기 흐름이 방해받기 때문입니다. 그뿐만 아니라 수면제를 포함한 일부 약물도 코골이를 악화시킬 수 있습니다. 이런 경우 해결 방법은 취침 전 과도한 음주나 수면제 복용 등 근육을 과하게 이완시키는 습관을 피하는 것이 좋습니다. 알코올과 일부 수면제는 근육을 이완시켜 기도가 쉽게 좁아지게 만듭니다. 따라서 잠자기 최소 3, 4시간 전에는 술을 마시지 않는 것이 좋습니다. 또한 불면증이 있는 경우에도 수면제보다는 자연적인 방법을 활용하여 숙면을 유도하는 것이 바람직한데요. 불면증으로 고통받고 있다면 업로드된 불면증 관련 영상도 참고해보세요. 이외에도 코골이를 개선할 수 있는 방법들이 있는데요. 코막힘이나 비염이 있는 경우 코와 기도를 청결하게 유지하는 것이 좋습니다. 수면 전 따뜻한 소금물로 코를 세척하거나 가습기를 사용하여 실내 습도를 조절하면 기도가 열려 공기가 원활하게 흐를 수 있습니다. 특히 알레르기성 비염이 있는 경우 침구를 자주 세탁하고 공기청정기를 활용하여 먼지나 미세먼지를 제거하는 것이 좋습니다. 이러한 작은 습관들이 코골이 완화에 큰 도움을 줄 수 있답니다. 또한 적절한 베개 높이와 수면 환경을 조성하는 것도 하나의 방법인데요. 베개의 높이가 너무 높거나 낮으면 기도의 각도가 변하여 코골이가 심해질 수 있습니다. 적절한 베개 높이는 약 10에서 15cm 정도로 머리와 목을 편안하게 지지해 줄 수 있는 것이 이상적입니다. 또한 침실 환경도 중요합니다. 실내 온도가 너무 덥거나 건조하면 점막이 건조해져 코골이가 심해질 수 있으므로 적정한 온도와 습도를 유지하는 것이 좋아요. 편안한 수면 환경을 조성하면 코골이를 줄이고 수면의 질을 높일 수 있습니다. 이 5가지 방법을 꾸준히 실천하면 코골이를 완화하고 건강한 수면 습관을 유지할 수 있습니다. 모든 방법이 단기적인 효과를 보이기보다는 지속적인 실천을 통해 점진적으로 개선된다는 점을 기억하세요. 코골이는 단순한 수면 습관이 아니라 건강 상태를 보여주는 중요한 신호일 수 있습니다. 오늘 알려드린 체중 감량, 옆으로 자기, 음주 조절 등 개선 방법을 꾸준히 실천하면 코골이를 완화하고 건강한 수면을 유지할 수 있을 거예요. 이런 방법에도 코골이로 고통받는다면 반드시 의사를 찾아가 적극적인 치료를 받아야겠죠? 숙면을 위한 올바른 습관을 만들고 건강한 삶을 유지하는 데 도움이 되기를 바랍니다. 혹시 주변에 코골이로 고민하는 분이 있다면 이 영상을 공유해주세요. 웰컴 투 건강, 오늘도 건강하세요.